ตื่นเช้ามามื้อนี้น้องธิดาลาวได้ออกมาโพสต์เคลื่อนไหวรวมยอดมาลัยทั้งหมด และก็ขอบบุญขอบคุณมาลัยน้ำใจจากเอฟซีทั้งภายในและต่างประเทศว่าแบบนี้ ทักทายสบายดีเอฟซีแฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันในคลิปนี้ ซึ่งเป็นข้อมูลข่าวสารของน้องธิดาลาว ศรีวิไล เป็นนักร้องที่โด่งดังอยู่ในฝั่งไทยในขณะนี้ ท่านผู้ชมเอฟซีแฟนคลับ เส้นทางบ่ได้ปูด้วยกลีบกุหลาบ บนเส้นทางมันจะมีขวากมีหนาม ความประสบผลสำเร็จมันอยู่ทางด้านหน้า ถ้าเจ้าสามารถอดทน และฝ่าฟันประเด็นดราม่าและอุปสรรคต่างๆ เจ้าก็จะกลายเป็นคนโด่งคนดัง และสามารถแทรกแซงไปยืนร่วมกับศิลปินคนอื่นๆ ได้ แต่ว่ามันจะไปถึงมื้อนั้นหรือบ่ เฮาต้องอาศัยเอฟซีแฟนคลับ พ่อฮักแม่ฮัก ผู้อยู่ใกล้และไกลช่วยซัพพอร์ตเป็นเกราะป้องกัน อย่าสู่ดึงดราม่ามาทำลายศิลปินเลย ท่านผู้ชมเอฟซีแฟนคลับที่เคารพและนับถือ สองสามมื้อที่ผ่านมากลายเป็นกระแสฮ้อนแฮงที่สุดเรื่องน้องธิดาลาว ดังเปรี้ยงปัง ได้มาลัยหลักแสน ได้มาลัยหลักหมื่นหลักแสน แล้วหมื่นมันหมื่นเท่าใด แสนคือมันแสนเท่าใด หลังจากจบเนาะ การไปฮับเชิญอยู่ทางเสียงวิหก กลับคืนมาน้องธิดาลาวก็ออกมาโพสต์เคลื่อนไหวรวมยอดมาลัยพร้อมกับขอบบุญขอบคุณพ่อฮักแม่ฮักว่าแบบนี้ หนูขอขอบพระคุณว่าซั่น มาลัยจากคุณพ่อคุณแม่ทุกท่านที่เมตตาหนูนะคะ ขอบคุณย่านุ พ่อนก ลุงใหญ่ พี่อะอาย ย่าแตง ที่มอบโอกาสให้หนูได้ขึ้นแสดง หนูสั่นหมดเลย แต่หนูสู้ค่ะ ว่าซั่นเด้ อันนี้น้องธิดาลาวก็ว่านี่ มาลัยน้องธิดาลาว โอ้ ไหลลงมาเลย จะอ่านดีบ่เนาะ เดี๋ยวสิขออ่านหมดเพื่อเป็นการขอบบุญขอบคุณเนาะ คนแรกเลย 100,000 กว่าคะแนนก็คือเสี่ยไซพร คนที่สองเนาะ จากเบลเยียม 36,000 คะแนน แม่จอย USA 16,000 คุณเดวินหรือดาวินนี่แหละ 15,000 ป๊าโธ่ หลักหมื่นเบิดแหม แม่ฮัก แม่ไข่แก้ว USA กะ 10,000 คะแนน พี่นินจากะ 2,000 คะแนน พี่นินจานี่แหละเป็นผู้เอาไอแพดมาให้น้องอยู่หลังฮ้าน มื้อเปิดฤดูกาลวงเสียงวิหก ผู้ต่อมากับพี่น้อย พี่บุญ USA 1,000 คะแนน หลวงลุงปัญญา 1,000 คะแนน คุณย่ามิมี 1,000 คะแนน เอฟซีที่บ่ประสงค์ออกนาม 1,000 คะแนน พ่อธีรยุทธ 500 คะแนน พ่อไม่ออกนามอีก 500 คะแนน คุณตาจากเบลเยียม 500 คะแนนอีก อันนี้อหย่างก็นี่ เคศักดิ์สิทธิ์ 500 คะแนน พอสั้น 200 คะแนน แม่เนตรนภาบอก 200 คะแนน แม่ขวัญบ้านนางฟ้า 100 คะแนน รวมทั้งหมด 185,800 คะแนน ป๊าด ตกเป็นเงินกีบ มันเท่าใดเนาะ 100,000 ก็ประมาณ 65 ล้านกีบ 65 ล้านกีบ สองแปด 16 สองแปด บ่แม่นเด้ หกแปด 48 ป๊าดโธ่ ห้าหก 30 ห้าหก 30 กับ 3 ล้าน สี่หกแปด 48 48 49 50 51 51 พอดีเป็น หก เจ็ด แปด เก้า 10 11 แม่น ถูกต้องตามเจเว้าลาวไว้ คือราวๆ ประมาณ 111 กว่าล้าน 120 ล้านเนี่ย เอาตีกลมๆ ซะ ประมาณ 120 ล้านคะแนน ตกเป็นเงินกีบนะ ป๊าดโธ่ โธ่ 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 บุญหลักศักดิ์ใหญ่ บุญน้องมี แต่อย่าให้กรรมมาบังเด้อ FC แฟนคลับ ปิดหูปิดตาเอาไว้ ไปขึ้นเวทีใดก็อย่าไปเว้าแตะต้องเวทีนั้น เฮาตำหนิติชมแต่ศิลปินเฮาได้ อันที่หนึ่ง น้องฮ้องบ่ม่วนก็ว่าบ่ม่วน ควรจะปรับปรุงแนวนี้ก็บอกว่าปรับปรุงแนวนี้ เดี๋ยวพ่อภูแม่เพิ่งเห็นคอมเมนต์แล้วก็จะไปแนะนำน้อง ปรับปรุงแต่ตัวศิลปินเฮา ตำหนิติชมแต่ศิลปินเฮา อย่าสู่ไปตำหนิติชมก้าวก่ายวงเขา เดี๋ยวผลกระทบมันจะมาตกกับศิลปินของเฮา ฮักจงฮักให้มันถืก อีดูสงสารน้อง กำลังจะมีชื่อเสียงลุกๆโผล่ๆ เดี๋ยวไปดึงดราม่ามาใส่น้อง เดี๋ยวก็ถืกดึงลง แล้วโอกาสที่จะโด่งจะดังจะยืนอยู่บนเวทีอันแข่งขันมหาศาลอยู่ประเทศไทย มันคงเป็นไปบ่ได้ เป็นไปได้ยาก เอา เดี๋ยวเจบ่าวลาวสิไปอ่านคอมเมนต์เบิ่ง หลังจากที่น้องออกมาโพสต์เคลื่อนไหวแล้วนี่เนาะ เดี๋ยวสิไปอ่านคอมเมนต์เด้อ FC แฟนคลับจะมีคำคิดคำเห็นคือแนวใดเนาะ ท่านผู้ชม FC แฟนคลับ คอมเมนต์นี่บอกว่า ที่เป็นเศษอยู่ 800 ขอยืมแน่ ว่าซั่นเด้ ธิดาลาวก็มาตอบว่า พี่นินจา องุ่นแซ่บหลาย ขอบคุณของขวัญนะคะ โอ้ ให้ทั้งองุ่น ให้ทั้ง iPad พี่นินจาก็มาตอบว่า ยินดีค่ะ คนสวย ว่าซั่น โอ้ย เดี๋ยวข้อยสิไปศึกษาเบิ่งพี่นินจาหน้าตาเป็นแนวใดเนาะ ขอแสดงความยินดีกับอีหล่าธิดาลาวศรีวิไลหลายเด้อจ้า ขอให้ปังๆ เด้อ สร้างชื่อเสียงให้โด่งดังทั่วโลก ว่าซั่น ผู้ต่อมาก็เป็นพี่น้องชาวลาวบอกว่า ดีแล้วลูก เพิ่นให้มาลัย แล้วต้องมาขอบใจเพิ่น เพราะทุกคน เพิ่นเมตตาและเอ็นดูเฮา ขอให้เพิ่นมีแต่ความสุขโชคดี ให้มาเท่าใดก็ให้เพิ่นได้กลับไปเป็นร้อยเท่าพันเท่าเด้อ ว่าซั่น ผู้นี้บอกว่า ดีใจนำพ่อภูแม่เพิ่งหลาย อีหล่าจับมืออีพ่ออีแม่ไว้แน่นๆ เด้อ ลูกพากันเดินทางให้ถึงจุดที่หมาย อีหล่าพาอีพ่อปังๆ ดังๆ เด้อ ติดตามจ้า ผู้ต่อมาขอเป็นคอมเมนต์สุดท้ายก็แล้วกัน หนูเก่ง ทำได้ดีมากๆ และยินดีกับหนูธิดาด้วย ที่มีคนฮักเมตตาหนูมากมายขนาดนี้ ขอให้หนูเฮงๆ ปังๆ นะลูก ว่าซั่นเนาะ อันนี้คือการเคลื่อนไหวล่าสุดที่เกี่ยวข้องกับการไปขึ้นวงเสียงวิหคเปิดฤดูกาลที่ผ่านมา หลังจากได้รับความสนอกสนใจจากมาลัยทางด้านหน้าเวที แล้วก็มาลัยที่โอนมาทางออนไลน์ น้องก็บ่ลืมขอบบุญขอบคุณ FC เหล่านั้น และที่สำคัญน้องบ่ลืมขอบบุญขอบคุณบอสนุ บอสนก พี่อ้าย และก็ลุงใหญ่ที่ให้มีเวทีให้น้องได้ขึ้นยืนนั่นเอง เอา คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี